สวัสดีครับพี่น้อง มื้อนี้เฮามีเรื่องเล่าแรงบันดาลใจ มาเว้าสู่พี่น้องฟัง ถ้าชอบกดไลค์ ถ้าใช่กดแชร์ เอาที่แน่ๆ กดทั้งไลค์ทั้งแชร์ให้นำเด้อพี่น้อง ดอกชบาบ่เคยอิจฉาดอกกุหลาบ หญ้าถ้าอยู่ในกระถางต้นไม้คือส่วนเกิน แต่ถ้าอยู่ในทุ่งกว้างมันจะสวยสดงดงามเสมอ เหรียญบาทอยู่ในร้านอาหารเป็นแค่เศษเหรียญ แต่ถ้าไปอยู่ในห้องน้ำที่ต้องใช้เหรียญหยอด แม้แต่เศรษฐีพันล้านก็ยังต้องการ ทุกๆ คนมีค่าเท่าเทียมกัน แต่ต้องอยู่ให้ถูกที่ถูกเวลา รู้ว่าตรงไหนเหมาะกับตัวเฮา และก็ที่ตรงใดที่เฮาจะมีค่ามากที่สุด โลกนี้เต็มไปด้วยดอกไม้นานาพันธุ์ ชบาบ่เคยอิจฉาดอกกุหลาบ กุหลาบก็บ่เคยอวดว่าตนราคาแพงกว่าในวันวาเลนไทน์ คุณนายตื่นสายบ่เคยสงสัยว่าเป็นหยังคือบ่เคยตื่นเช้าเหมือนทานตะวัน พวกมันต่างเติบโตในสภาพแวดล้อมที่เหมาะสมกับตัวเอง แล้วก็ผลิบานออกดอกสวยงามให้เห็นตามฤดูกาลที่มันควรจะเป็น แต่ว่าคนเฮามักสิสงสัย และยกตัวเองไปเปรียบเทียบว่า เป็นหยังฉันคือบ่เป็นเหมือนคนอื่น ฉันคือบ่มีอย่างเขา เป็นหยังฉันจึงบ่เป็นแบบนั้น ฉันจึงบ่เป็นแบบนี้ เป็นหยังคนอื่นถึงต้องการให้เฮาเป็นแบบนั้น เป็นแบบนี้ ต้องรวยแบบนี้ ต้องเป็นคนแบบนั้น ถึงจะเรียกว่าประสบความสำเร็จ พลันพลาดโอกาสที่จะถามตัวเองว่า จริงๆ แล้วเฮาต้องการอันใด ตัวฉันมีความสำคัญต่อผู้ใด และได้ทำสิ่งนั้นไปเพื่อหยัง และผู้ใดบ้าง ท่ามกลางธรรมชาติอันงดงาม ต้นไม้ทุกต้นต่างทำหน้าที่ของตัวเองอย่างเต็มที่ บ่เสียเวลาไปกับการคิดฟุ้งซ่าน ดูแคลนตัวเอง หรือเปรียบเทียบกับคนอื่น บางคนเรียนจบตอนอายุ 22 ปี แต่ต้องรออีก 3 ปีถึงจะมีงานทำ บางคนเป็นนักธุรกิจที่ยอดเยี่ยม ประสบความสำเร็จตั้งแต่อายุ 25 แต่ต้องมาประสบอุบัติเหตุ จบชีวิตลงตอนอายุ 40 บางคนท้องก่อนแต่ง ขณะที่บางคนแต่งงานแล้วแต่ก็บ่มีลูก ประธานาธิบดีโอบามาวางมือจากการเมืองในอายุ 55 ปี ในขณะที่โดนัลด์ทรัมป์เป็นประธานาธิบดีในวัย 70 ปี แจ็ค หม่า เคยโดน KFC ปฏิเสธเข้ารับทำงาน บ่กี่สิบปีต่อมา เขาซื้อกิจการ KFC ทั้งหมดในประเทศจีน ทุกๆ คนบนโลกใบนี้ต่างอยู่ในไทม์โซนของตัวเอง ผู้คนรอบตัวเฮาบางก็โดดเด่นขึ้นก่อนหน้าตัวเฮา บางคนก็ประสบความสำเร็จทีหลังเฮา แต่ทุกคนกำลังวิ่งอยู่ในลูปแข่งกับเวลาของตัวเอง อย่าเอาตัวเองไปเปรียบเทียบกับผู้ใด จนเฮาหมดกำลังใจ อย่าประเมินผู้ใดต่ำเกินไป หรือดูถูกไผเป็นอันขาด เขาอาจกำลังทำงานอย่างหนักในไทม์โซนของเขาอยู่ และเฮาก็ควรเป็นแบบนั้นคือกัน ชีวิตของแต่ละคนมีช่วงเวลาที่จะสำเร็จ เพียงแค่ต้องรอคอยจังหวะและเวลาเท่านั้น บ่มีดอกคำว่าล้มเหลว มีแต่ยอมแพ้แล้วล้มเลิก มันบ่มีอันใดที่เร็วไปหรือช้าไป จงอย่าเปรียบเทียบความสำเร็จของเฮากับความสำเร็จของคนอื่น เพราะความสำเร็จของทุกคนมีช่วงเวลาที่เหมาะสมของมันเสมอ 10 สิ่งที่ควรเปลี่ยนเพื่อประสบความสำเร็จ 1 ให้เวลากับโลกรอบตัวมากกว่าโลกออนไลน์ 2 พยายามเป็นผู้ให้มากกว่าเป็นผู้รับ 3 เข้าใจเขาให้เท่ากับเข้าใจตัวเฮา 4 รู้จักขอบคุณให้มากกว่าขอโทษ 5 รับฟังคำติชมให้มากกว่าคำชื่นชม 6 รู้ทันสิ่งภายในให้มากกว่าสิ่งภายนอก 7 เลิกตามหาความสุข แต่หันกลับมามองเห็นความสุข 8 เลิกตั้งคำถาม แต่หาทางค้นหาคำตอบ 9 เปลี่ยนการตอกย้ำเป็นเตือนตัวเองซ้ำๆ ให้เปลี่ยนแปลง 10 อยู่กับปัจจุบันให้มากกว่าอยู่กับความทรงจำ